재원이의 감성 캠핑 모닥불편. 주변에서 잘 탈 만한 나무를 줍습니다. 어제 비가 와서 나무들이 많이 젖어 있네요. 여기에도 나뭇가지가 많이 있네요. 나무를 화롯대에 넣기 좋게 작게 잘라요. 우선 도끼를 써볼까요? 잔가지를 도끼로 내리쳐요. 굵은 가지는 톱으로 잘라줄게요. 이제 자른 가지를 가는 것, 중간, 굵은 것으로 나눠요. 그리고 가는 것, 중간을 손으로 잘라요. 굵은 가지는 화롯대에 넣기 좋게 칼로 쪼개줄게요. 화롯대를 준비할게요. 불을 붙이기 쉽게 고체 연료를 화롯대에 넣어요. 라이터로 불을 붙이고 잔가지를 넣어요. 그 다음에 중간에 넣어요. 굵은 것을 넣어요. 짜잔! 불이 붙었어요. 시청해주셔서 감사합니다.